이 뇌혈관 건강에 해가 되는 습관이 하나 또 있습니다. 코골이입니다. 어떻게 해? 왜요? 코골이가 무슨 코 고는 건 좀 너무 생뚱맞은데요? 코골이가 있는 분들 중에 위험한 게 하나가 있는데 그게 뭐냐면 수면 무호흡증이라는 거예요. 자다가 코를 골다가 갑자기 숨을 안 쉬는 거죠. 왜 그랬더니 왜 숨을 안 쉬어? 그랬더니 나도 그런 적이 있거든요. 나도 그런 적이 있는데 그게 무슨 말인지 정확하게 몰랐어요. 잠결에 들어서 나도. 그러니까 숨을 안 쉬는데 어떻게 살아있냐고. 그러니까 근데 그게 옆에서 지켜보면 진짜 너무 불안하거든요. 왜냐면 계속 차라리 그냥 이건 괜찮은데 뭐야 왜 숨? 이러다가 갑자기 진짜? 그렇죠. 이렇게 수면 무호흡증이 오게 되면 심장이나 뇌에 아주 심한 무리를 줄 수가 있거든요. 왜냐하면 산소가 안 가니까. 그동안 네, 숨을 안 쉬니까 피는 가도 산소가 없는 피가 가게 되는 거죠. 이 혈액 속의 산소 포화도가 떨어지고 이렇게 되면서 이제 혈관 벽을 닫히게 만들어요. 실제로 이 코골이가 심하면 뇌졸중 위험이 67%, 심장 발작이 34%나 더 증가한다는 그런 연구 결과들이 있습니다. 예. 이것 말고도 뇌혈관 관리할 수 있는 그런 뭐 좀 특별한 방법이 있을까요? 오늘은 혈관 건강을 사수할 수 있는 특별한 운동법을 준비했습니다. 운동으로. 난 세 개 다 포함됐어 지금. 그래서 난 진짜 열심히 할 거예요. 어떤 운동일지 민혜원 선생님과 함께 배워보겠습니다. 좋습니다. 관절이 안 좋으신 분들도 스트레칭 하듯이 이제 부담 없이 따라할 수 있는 동작들로 좀 준비를 했거든요. 그러니까 일명 뇌혈관 탄탄대로 만들기입니다. 탄탄대로 만들어. 목과 어깨를 풀 수 있는 동작들로 알려드리려고 해요. 그래. 간단하게 수건 한 장이면 할 수 있는 운동이거든요. 그래서 다들 따라하실 수 있을 것 같아요. 아, 수건으로 탄탄대를 만들어 주실 수 있는 거예요? 그럼요. 전달. 양손을 뒤로 이렇게 제껴서 일자로 하는 거예요. 좀 유연하신 분들은 짧게 잡으셔도 되고요. 내가 뻣뻣하다 하신 분들은 넓게 잡으세요. 넓게 잡아요. 위쪽에 팔에 힘을 주시고 위로 쭉 끝까지 들어 올리시는 거죠. 이 상태로 5초를 버틸게요. 네, 위쪽으로 올라가, 힘을 줘서 우리는. 쭉. 그러니까 안 올라가시는 분들은 넓게 잡으신 다음에 약간만이라도 이렇게 가동 범위를 늙어서 안 주시면 돼요. 올라가지. 혈액순환을 촉진할 수 있는 다른 간단한 운동을 하려고 해요. 우리 다들 아실 거예요. 짤랑짤랑 짤랑짤랑 으스 으스. 네네. 그렇죠. 이 율동으로 한번 해볼게요. 그러니까 짤랑짤랑 짤랑 으스 할 때 최대한 올리고요. 이게 뇌혈관이랑 관련 있는 거라고요? 쭉 할 때는 팔을 쭉 당기시는데 발까지 까치발을 들어주세요. 쭉. 근데 선생님 이거 다리를 짤랑짤랑 할 때도 이게 피가 끝에 쏠리는 게 느껴져요. 그렇죠. 왜냐면 이렇게 털어주면서 우리 발끝이나 손끝에 우열되어 있는 혈액들을 네. 심장 쪽으로 다시 보내줄 수가 있으니까 전신의 혈액순환에 도움이 되거든요. 짤랑짤랑 짤랑짤랑 으쓱 으쓱 짤랑짤랑 짤랑짤랑 으쓱 으쓱 쭉쭉 으쓱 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 쭉쭉 으쓱 으쓱 잘한다.